హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన అందరికీ కూడా ధన్యవాదాలు. అలాగే అందరికీ స్వాగతం. ముందుగా మనం గురు ప్రణామాలు అనేవి చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरोन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. మనము ఈ యొక్క భగవద్గీత అధ్యాయం 9 అంటే 9వ అధ్యాయం. ఇందు అధ్యాయం పేరు ఏంటంటే పరమ గుహ్య జ్ఞానము. దీనినే రాజవిద్య రాజగుహ్య యోగము అంటారు. గుహ్యము అంటే ఏంటంటే సీక్రెట్. ఈ యొక్క అంటే మనం చూస్తూనే ఉన్నాము శ్రీకృష్ణ భగవానుడు గడిచిన అధ్యాయంలో 8వ అధ్యాయంలో కూడా ఆ శుద్ధ భక్తుడు ఎవరైతే ఉన్నారో అతను ఆ వెలుగు చీకటి ఇటువంటి వాటి యొక్క అంటే చెప్పారు కదా, అంటే భగవంతుని చేరుకోవడానికి పగటి సమయం అని, అలాగే శుక్లపక్షము ఇటువంటివన్నీ చెప్తూ వచ్చారు. అలాగే ధూమ్ అంటే చీకటి సమయంలో కానీ కృష్ణపక్షంలో కానీ ఇటువంటి వాళ్ళు మళ్ళీ వాళ్ళు దేహాలు అనేవి తీసుకుంటూ ఉంటారు. ఇలా చెప్పిన తర్వాత ఆఖరికి చెప్పారనమాట, వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వం యోగి పరం స్థానముపైతి చాద్యం. అంటే కానీ నా భక్తుడు ఎవరైతే ఉన్నాడో శుద్ధ భక్తియుత సేవ చేసేవాడు అతను వేదాధ్యయనాల ద్వారా కానీ అలాగే జ్ఞానం తపస్సు దానాలు ఇవన్నీ చేసిన ఫలితాలని పొందుతాడు. అతను ఆ యొక్క అంటే భగవత్ ప్రాప్తిని భగవంతుని యొక్క లోకాన్ని చేరుకుంటాడని కూడా చూసాము. ఈరోజు మనకేం చెప్తున్నారు, రాజ విద్య అంటే విద్యలోకెల్లా రాజు, అలాగే రాజగుహ్యం అంటే టాప్ మోస్ట్ సీక్రెట్ గురించి మనం చూస్తాము. రాజగుహ్య యోగం ఏంటంటే మనకు సంస్కృతంలో కొన్ని పదాలు అనేవి ఉంటాయి. గుహ్యాత్ అని, గుహ్యతరం అని, గుహ్యతమం అని, వాటి గురించి కూడా మనం ఈరోజు చూస్తాము. మళ్ళీ భగవంతుడే ఇంకా చెప్పడం కొనసాగిస్తున్నారనమాట. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం
ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే అశుభాత్. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తిని పొందుతావు. ఇందాక మనం చెప్పుకున్నట్లుగా ఇక్కడ 3 సెక్షన్స్ అనేవి ఉంటాయి. ఒకటి గుహ్యాత్ అంటే ఏంటంటే రహస్యమైనది. రెండవది ఏంటంటే గుహ్యతరం అంటే అతి రహస్యమైనది, అంటే రహస్యానికంటే కూడా ఇంకా రహస్యమైనది. ఇక్కడ మనకి చూస్తే గుహ్యతమం అని చెప్తున్నారు. ఈ గుహ్యతమం అంటే ఏంటంటే అన్నిటికంటే పరమ రహస్యమైనది, అంటే అత్యంత రహస్యమైనది, రహస్యమైనది, అతి రహస్యమైనది, అత్యంత రహస్యమైనది. కాబట్టి ఇక్కడ భగవానుడు ఏం చెప్తున్నాడు, నేను నీకు చాలా పరమ రహస్యమైనది అయినా అత్యంత రహస్యమైన జ్ఞానాన్ని నీకు చెప్పబోతున్నాను అని. మరి భగవద్గీతలో అంత రహస్యమైనది ఏముంది అని, అలాగే భగవంతుడు ఏం చెప్పాలనుకుంటున్నారు అంటే, మనము భగవద్గీత అనేది మొట్టమొదట మనం కూడా చాలామంది ఇప్పుడు ఈ 8 రోజుల నుంచి కూడా అప్పుడప్పుడు చెప్తున్నారు కదా, మామూలుగా మాకు మేము చదువుతూ ఉంటే అంతగా అర్థం కావట్లేదండి అని. కాబట్టి భగవద్గీత అనేది మొట్టమొదట మనకి అంత ఈజీగా అర్థం కాదు. ఎందుకు అంటే మనకి భగవంతుడికి మధ్య ఒక 2 తెరలు అనేవి ఉంటాయి. నిన్న కూడా మనం 7వ అధ్యాయంలో కూడా చూసాము, మహామాయ అలాగే యోగమాయ. ఇట్లా ఈ 2 తెరలు, యోగమాయ భగవంతుడి ముందు ఉంటుంది, మహామాయ మన ముందు ఉంటుంది. అంటే ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో ఇదంతా కూడా నిన్న దైవీ హేష గుణమయి అని చెప్పారు కదా. ఆ దైవీ మాయ ఏంటి అంటే ఈ యొక్క భౌతిక ప్రకృతి అన్నమాట. తర్వాత మళ్ళీ ఆంతరంగిక మాయ, ఆ యోగమాయ అనేది ఉంటుంది కదా, అది భగవంతుడి యొక్క ముందు ఆ తెర అనేది ఉంటుంది. కాబట్టి మనం ఈ భౌతిక తెరని అలాగే ఆంతరంగిక తెరని మనం తొలగించుకుని భగవంతుడిని చేరుకోవడానికి ప్రయత్నం చేస్తాము. అది ఎప్పుడు తొలుగుతుంది అంటే మనం ఎప్పుడైతే ఈ భక్తి మనలో పరిపూర్ణంగా ఉంటుందో అప్పుడు మనం భగవంతుడిని తెలుసుకోగలుగుతాము. కాబట్టి రాజవిద్య అంటే చాలా రహస్యమైనది. ఇది రాజగుహ్య యోగం అని ఎందుకు చెప్పారు ఇక్కడ, అది ఎవరికి అర్థమవుతుందని చెప్తున్నారంటే అసూయపరుడు కానివాడికి. ఎవరైతే భగవంతుడి పట్ల అసూయపరుడు ఉంటాడో అతడికి ఇది అర్థం కాదు. అందుకే ఇక్కడ భగవంతుడు ఏం చెప్తున్నాడు, ఓ అర్జున, నేనంటే నీకు అసూయ లేదు. అసూయ అంటే ఏంటి, నార్మల్గా భగవంతుడు అంటే ఎందుకు అసూయ అంటే మీకు చాలా జ్ఞానం అనేది ఉంది, లేకపోతే మీకు చాలా ఐశ్వర్యం అనేది ఉంది. ఈ వీటిని చూసి కొంతమంది సరే నీకు ఉంది, నాకు ఇబ్బంది లేదు, కానీ అది నాకు లేదు కాబట్టి నిన్ను చూస్తే నాకు అసూయగా ఉంది అని అంటూ ఉంటారు కదా. అట్లా భగవంతుడిని చూసి కూడా చాలామంది అసూయ పరులు అనేవాళ్ళు ఉంటారు. వాళ్ళు ఇట్లా అసూయ పడుతూ ఉంటారు. కానీ ఇక్కడ అర్జునుడు ఏంటి, అర్జునుడికి భగవంతుడి పట్ల అసూయ అనేది లేదు. ఎందుకు, ఆయన శుద్ధ భక్తుడు కాబట్టి. అలాగే కొంతమంది ఏమంటారు, భగవంతుడికి చాలామంది భార్యలు ఉన్నారు, అలాగే గోపికలు, అంటే అతనికి ఆ సామర్థ్యం ఉంది, కానీ మనం అట్లా అనుకోకూడదు, దాన్ని మూర్ఖత్వం అంటారు. అలాగే ఎవరికైతే అసూయ లేదో వారికి మాత్రమే భగవంతుడు కనిపిస్తారు. అందుకే ఇక్కడ భగవంతుడు ఏంటి, తన గురించి కూడా తను అప్పుడప్పుడు చెప్పుకుంటూ ఉంటారు. ఎందుకు, తన లీలల గురించి మనందరికీ కూడా అర్థమయ్యేలాగా చేస్తూ ఉంటారు. అలాగే అర్జునుడు ఈ అసూయ, ఈ స్వార్థం, ఈ శత్రుత్వం భగవంతుడి పట్ల లేనివాడు అనమాట. కృష్ణుడిలో దోషాలు కూడా అతను చూడడు. ఎందుకు అంటే అతడు కృష్ణుడిని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాడు. అలాగే మనం నిన్నటి అధ్యాయంలో ముఖ్యంగా ఏం చూసాం, అంత్యకాలంలో నారాయణ స్మృతి ఏ విధంగా చేయాలి అని. కాబట్టి మనకి ఈ పూర్తి జ్ఞానం అనేది ఉంటే అప్పుడు మనం భగవంతుణ్ణి చివరి సమయంలో కూడా మనం స్మరించే అవకాశం అనేది ఉంటూ ఉంటుంది. మరి ఈ గుప్త జ్ఞానం యొక్క దశలు ఇందాక చెప్పుకున్నట్లుగా రహస్యమైనది. రహస్యమైనది అంటే ఏంటి అంటే నేనేంటి, దేహము అంటే అనుకుంటూ ఉంటారు చాలామంది, కానీ ఆత్మ అనేది నేను దేహంలో ఉంటున్నాను అనేది తెలుసుకుని ఆ వ్యత్యాసం అంటే ఆ భేదం ఏదైతే ఉందో అదే ఎప్పుడైతే అర్థమవుతుందో అది మనం రహస్యమైన దాన్ని అర్థం చేసుకున్నట్లు. మరి అతి రహస్యమైనది ఏంటి అంటే భక్తియుక్త సేవ యొక్క జ్ఞానం ఎప్పుడైతే మనకి కలుగుతుందో, అంటే భగవంతుడి పట్ల మనకి ఆ సంబంధం ఏంటి అనేది ఎప్పుడైతే తెలుస్తుందో అది మనకి అర్థమవుతుంది. అది రేపటి అధ్యాయంలో కూడా ఇంకా మనం చూస్తాము. తర్వాత అత్యంత రహస్యమైనది ఏంటి అంటే మరి మనం తెలుసుకున్నాము కృష్ణుడికి మనకి సంబంధం ఏంటి అని.
తెలుసుకున్న తర్వాత మనం భగవంతుడికి ఎలా శరణాగతి అవుతాము, శుద్ధ భక్తియుక్త సేవ ఎప్పుడైతే చేస్తామో అది అత్యంత రహస్యమైనది. అందుకే మనం చూస్తే ముఖ్యంగా 2వ అధ్యాయం నుంచి 6వ అధ్యాయం వరకు ఏంటి, మనము అలాగే దేహము ఈ రెండింటి మధ్య వ్యత్యాసం ఏంటనేది చూస్తూ వచ్చాము. మరి 7వ అధ్యాయంలో 8వ అధ్యాయంలో భగవంతుడి గురించి వినమన్నారు, స్మరించమన్నారు. అలాగే భక్తి, ఈ వైకుంఠ లోకాలు ఎలా ఉంటాయి, మనం వాటిని ఎలా చేరుకోవాలి అనేది చెప్పారు. మరి 9వ అధ్యాయంలో గోలోక బృందావనం గురించి, అంటే అత్యంత రహస్యమైన దాని గురించి కూడా వివరించబోతున్నారు. రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు, రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది. అందుకే దీన్ని ఏమన్నారు, రాజవిద్య. మనకి సోషల్ నాలెడ్జ్, ఆయుర్వేదిక్ నాలెడ్జ్, ఆస్ట్రాలజికల్, అలాగే సైన్స్, ఇట్లా వీటన్నింటిపైన ఉండేది రాజవిద్య. అంటే ఏంటంటే వీటన్నిటికంటే పైన ఉండేది అదేంటది, భగవద్గీతకు సంబంధించిన విద్య. అందుకే దీన్ని ఏమంటారు, గీతా నాలెడ్జ్ అంటున్నారనమాట. అలాగే రాజగుహ్యం. రాజగుహ్యం అంటే ఇందాక చెప్పుకున్నాం, అన్ని సీక్రెట్స్ అన్నింటిలోకెల్లా పరమ సీక్రెట్, అత్యంత సీక్రెట్ అన్నమాట. కాబట్టి మనకి విద్య అంటే అవిద్య అంటే ఏంటనేది మనం ఈశోపనిషత్తులో కూడా చూస్తాము. ఉపనిషత్తులు 108 ఉపనిషత్తులనే ఉంటాయి. వాటిల్లో ఈ శ్రీ ఈశోపనిషత్తు అనేది చాలా ముఖ్యమైనది. అందులో మనం చూస్తాము ఆ విద్యకి, నిజమైన విద్యకి అలాగే అవిద్యకి భేదం ఏంటనేది చూస్తాము. ఈ విధంగా చూస్తే భగవద్గీత ఏంటి, ఆ విద్య అన్నింటిలోకెల్లా పరమ మోస్ట్, కాబట్టి దాని నిజమైన విద్య అని అంటారు. అలాగే దీన్ని మనం ప్రత్యక్షంగా అనుభూతం చేసుకోవచ్చు. అందుకే ఇక్కడ ఏమంటున్నారు, ప్రత్యక్షావగమం. ఈ ధర్మాన్ని మనం చాలా ప్రత్యక్షంగా మనం దీన్ని అనుభూతి చెందవచ్చు. అలాగే సుసుఖం అంటే దీన్ని సంతోషంగా కర్తం నిర్వహించవచ్చు. కాబట్టి మనం దీన్ని సంతోషంగా దాన్ని నిర్వహించవచ్చు. అవ్యయం అంటే ఏంటి, ఇక్కడ కర్తం అవ్యయం. అవ్యయం అంటే దానికి నాశనం అనేది ఉండదు. ఈ భగవద్గీత జ్ఞానం ఏదైతే ఉందో, ఈ రాజవిద్యకి నాశనం అనేది లేదు. కాబట్టి అర్జునుడికి చెప్తున్నారు, ఇది చాలా ముఖ్యమైన విద్య, దీన్ని నువ్వు తెలుసుకోవచ్చు, దీన్ని చాలా ఈజీగా మనం అనుసరించవచ్చు అనేది కూడా, చాలా సంతోషంగా దీన్ని మనం అనుసరించవచ్చు అనేది కూడా చెప్తున్నారు. రాజవిద్య అన్ని విద్యలకెల్లా రారాజు. రాజగుహ్యం అత్యంత రహస్యమైనది, పవిత్రం, ఇది చాలా పవిత్రమైనది. ఉత్తమం సర్వోన్నతమైనది. ధర్మ్యం ఇది ధర్మ మార్గం. అవ్యయం దీనిది శాశ్వతమైనది, దీనికి నాశనం అంటూ ఏమీ లేదు. ప్రత్యక్షావగమం దీన్ని ప్రత్యక్షంగా మనం గమనించవచ్చు, దాన్ని నేరుగా అనుభవించవచ్చు. సుసుఖం ఇది సంతోషంగా, అంటే చాలా అంటే దాన్ని ఆచరించడానికి కూడా చాలా సులువైనది అని చెప్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు ఏంటంటే, ఆల్రెడీ మనం చూసాము, అనసూయవే అని చెప్పారు భగవంతుడు అర్జునుడిని. అంటే అసూయ లేకుండా ఉండాలి, ఆల్రెడీ నువ్వు అసూయ లేని వాడివే అని చెప్పారు. అలాగే శ్రద్ధ అంటే భగవంతుని మీద విశ్వాసం అనేది ఉండాలి. అశ్రద్ధధానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. ఓ శత్రువులను జయించేవాడా, అంటే అర్జున, ఈ ధర్మము భక్తియుక్త సేవ ఏదైతే ఉందో దీని యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే ఈ జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. అంటే ఎవరికైతే పూర్తి నమ్మకం ఉందో భగవంతుడి మీద, వాళ్ళు భగవంతుని చేరుకోవడానికి ఈ భక్తి సేవని విశ్వాసంగా, అంటే శ్రద్ధగా దాన్ని పాటిస్తారు. కానీ ఎవరికైతే ఆ యొక్క నమ్మకం అనేది లేదో భగవంతుని మీద, వాళ్ళేంటి, చూద్దాంలే, చేద్దాంలే, ఇంకా టైం ఉంది కదా, ఇట్లా అనుకుంటూ ఉంటారనమాట. కానీ వాళ్ళకి ఏమని చెప్తున్నారు, ఎప్పుడు కూడా ఈ జనన మరణ చక్రంలో, అంటే జన్మ మృత్యు జరా వ్యాధి అనే ఈ సైకిల్లోనే వాళ్ళు ఎప్పుడు కూడా చిక్కుకుని తిరుగుతూ ఉంటారు. అంటే మనకి భగవంతుని మీద పూర్తి నమ్మకం అనేది ఉండాలి. మరి భక్తి అనేది ఎంతో ఆనందదాయకమైనప్పటికీ కూడా విశ్వాసం ఎవరికైతే లేదో వాళ్ళు ఆ అసూయ ఉండడం వల్ల భగవంతుని పట్ల బాధ్యత కానీ, ధర్మం పట్ల బాధ్యత కానీ, సేవ కానీ వాళ్ళకి నిర్వహించాలి అని అనిపించదు. అందువలన వాళ్ళు భగవంతుని పొందాలనే ఆ యొక్క అత్యున్నత లక్ష్యం ఏదైతే ఉందో దాన్ని చేరుకోలేరు, దాన్ని కోల్పోతూ ఉంటారు ఎప్పుడు కూడా. అందుకే వాళ్ళకి చాలామందికి జీవితంలో టెన్షన్స్ అనమాట, చాలా చాలా టెన్షన్ పడిపోతూ ఎప్పుడు ఏమవుతుందో అని చాలా చాలా కంగారు పడిపోతూ ఉంటారు.
మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. ఇక్కడ అచింత్య భేదం గురించి చెప్తున్నారు. అంటే ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. అంటే భగవంతుడు ప్రత్యేకంగా దాంట్లోకి రావసరం లేదు. భగవంతుడు మనం చూసాం, ఆ కారణోదక విష్ణువు నుంచి బ్రహ్మాండాలు అనేవి వచ్చాయి. ఆ బ్రహ్మాండాల్లో మళ్ళీ ప్రతి ఒక్క బ్రహ్మాండంలోకి గర్భోదక శాయి విష్ణువుగా, అంటే గర్భము ఉదకము ఎందుకు చెప్తున్నారు ఇక్కడ, ఆయన ఒక గర్భం నుంచే ఇట్లా ఒక తామరతూడు రావడము, ఈ తామరతూడులో నుంచి ఒక పుష్పం, ఒక ఫ్లవర్, దానిపైన ఆ కమలం పైన ఆయన బ్రహ్మదేవుడు కూర్చుని ఉంటారు, మొదటి జీవి అనమాట. కాబట్టి ఈ యొక్క ఆ గర్భోదకశాయి విష్ణువు ఇక్కడి నుంచి వస్తారు. తర్వాత దీంట్లో ఈ 14 లోకాలు అనేవి ఉంటాయి. కాబట్టి ఈ సమస్త ప్రాణులు కూడా నా యందే స్థితమై ఉన్నాయి. అంటే వాళ్ళందరూ కూడా నా అధ్యక్షతని అంతా కూడా పనిచేస్తుందని 7వ అధ్యాయంలో చూసాము. కాబట్టి అతను స్వతంత్రంగా ఉన్నారు, కానీ మనం ఏంటి, ఆయనలో స్థితమై ఉన్నాము. కానీ నేను వాటి అందు స్థితుడను కాను. అంటే మన యొక్క అంటే అది అంటే ఏం చెప్తారు, ఆయనకి మనం ఆజ్ఞాపించవలసిన, అంటే మన యొక్క అనుమతి అవసరం లేదు ఏదైనా చేయాలి అంటే. కానీ మనం ఏం చేయాలన్నా కూడా ఆయన యొక్క అనుమతి, పరమాత్మ రూపంలో మనలో కూడా ఉంటారు కదా. కాబట్టి అన్నిటికీ కూడా మళ్ళీ ఆయన యొక్క అనుమతి అనేది అవసరం అవుతుంటుంది. ఎలా అయితే ఒక రాజు ఉన్నాడు అనుకోండి, రాజు గవర్నమెంట్కి అంటే ప్రభుత్వాధికారి, ఈ ప్రభుత్వానికి అధిపతిగా ఉంటాడు. అలాగే అతని కింద చాలా చాలా శాఖలు, అంటే ఆ మినిస్ట్రీస్ ఇవన్నీ కూడా ఉంటాయి. అవన్నీ కూడా ఆ రాజు యొక్క శక్తులు అనమాట. కానీ ప్రతి శాఖలోకి, అంటే ప్రతి మినిస్టర్లోకి అతను స్వయంగా వెళ్ళి ఏ పని కూడా చేయవలసిన అవసరం లేదు. అతని యొక్క శక్తి పైననే మిగతా వాళ్ళందరూ కూడా పనిచేస్తూ ఉంటారు. ఇట్లా మనం చూస్తే ఎలా అయితే ఆ 14 లోకాల గురించి మనం 8వ అధ్యాయంలో కూడా చూసాం కదా. ఈ జంబూ ద్వీపం అని ఉంటుంది. ఇక్కడ మనం చూస్తే ఈ భూలోకం అంటే మనం ఉండే ఈ మత్స్యలోకం అనమాట. దీనిపైన ఇట్లా ఈ జంబూ ద్వీపం, మేరు పర్వతం, దీనంతా కూడా జంబూ ద్వీపం అంటారు. అందుకే మనం సంకల్పం చెప్పుకునేటప్పుడు జంబూ ద్వీపే, శ్వేతవరాహ కల్పే, అలాగే వైవస్వత మన్వంతరే ఇట్లా చెప్తూ ఉంటాము. ఆ మన్వంతరం పేరు కూడా, ఆ మను యొక్క పేరు కూడా చెప్తూ ఉంటాం అనమాట. అలాగే మనకి పైన స్వర్లోకము, దాని స్వర్లోకము, మహర్లోకము, జనలోకము, తపోలోకము, ఇంకా బ్రహ్మలోకము, ఇంకా కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల, ఇట్లా ఈ లోకాలు అనేవి ఉంటాయి. అట్లాగే కొన్ని సముద్రాలు కూడా ఇక్కడ మనం చూస్తే చాలా చాలా రకాల సముద్రాలు అనేవి, ఉప్పు నీటి సముద్రము, చెరుకు జ్యూస్ సముద్రము, అలాగే ఫ్రెష్ వాటర్ ఉండే సముద్రము, ఇట్లా అన్ని కూడా ఉన్నాయి. పాల సముద్రము, అవన్నీ కూడా భగవంతుడి నుంచి వచ్చాయి. నచమత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. అంటే ఏంటి, ఆయన సృష్టించాడు ఈ సర్వ ప్రాణులు కూడా, కానీ స్థిరంగా ఉండవు. అంటే వాటికి కొంత స్వేచ్ఛ అనేది ఉంది. నా దివ్యశక్తి యొక్క అద్భుతమును తిలకించుము. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే గాని లేదా భౌతిక ప్రకృతిచే గాని ప్రభావితం కాను. ఇందా చెప్పినట్లుగా మన చేత ఆయనేమి ప్రభావితం కారు. ఈ లోకాలన్నీ కూడా భగవంతుని యొక్క శ్వేత రంధ్రాల నుంచి చాలా చాలా బ్రహ్మాండాలు అనేవి, అనేక విశ్వాలు అనేవి వస్తూనే ఉంటాయి, మళ్ళీ ఆయనలోనే లయించబడుతూ కూడా ఉంటాయి. అంతేగాని అవి మనమేమి ఆయన్ని ఆజ్ఞాపించలేము, మనమేమి ఆయన్ని మన అనుమతి కోసం ఎప్పుడు కూడా ఎదురు చూడవలసిన అవసరం అనేది ఉండదు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నా యందే స్థితమై ఉంటాయి. ఇప్పుడు సపోజ్ గాలి ఉందనుకోండి, గాలి ఏమవుతుంది, ఆ ఆకాశం లోపల మాత్రమే దానికి ఉన్న ఈ ప్లేస్లో తిరుగుతూ ఉంటుంది. అలాగే మనం కూడా ఏంటి, ఎప్పుడు కూడా భగవంతుడి యందే స్థితమై ఉంటాము. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతి కుమార, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి ప్రవేశిస్తాయి, మరియు మరొక కల్పం ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. కల్పము అంటే నిన్న మనం చూసాం కదా,
ఎవరికైనా గుర్తుందా? చాట్ బాక్స్లో పెడతారా మీరు? కల్పము అంటే ఏంటి అనేది చాట్ బాక్స్లో పెట్టండి. కాబట్టి సకల జీవులు ఆది మరియు లయము ఇదంతా కూడా భగవంతుడి నుంచే జరుగుతుంది, భగవంతుడి ద్వారానే ఇదంతా జరుగుతుంది అని తెలుసుకోవాలని చెప్తున్నారు. ఓకే, ఎవరికి గుర్తులేదా? కల్పము అంటే బ్రహ్మదేవునికి ఒక రోజు, అదే ఒక పగలన్నమాట. దాన్ని ఒక కల్పము అంటారు. ఆ యొక్క 311 ట్రిలియన్ల 40 బిలియన్ల అని కూడా మనం నిన్న చూసాము కొన్ని క్యాల్కులేషన్స్ ద్వారా. కాబట్టి ఆ కల్పం అంటే ఎప్పుడైతే బ్రహ్మదేవుడికి ఒక పగలనేది పూర్తి అవుతుందో అవన్నీ అప్పుడు ఈ జీవులన్నీ కూడా ప్రకృతిలోకి ప్రవేశిస్తాయి. తర్వాత మళ్ళీ ఇంకో కల్పం ప్రారంభం అవగానే భగవంతుని యొక్క శక్తి ద్వారా మళ్ళీ ఆయన సృష్టిస్తారు. కానీ బ్రహ్మదేవుడికి మళ్ళీ ఆ యొక్క పూర్తి కాలం ముగియగానే మహాప్రళయం అనేది వచ్చేసి బ్రహ్మాండాలన్నీ కూడా ఆ కారణోదకశాయి విష్ణువులోకి వెళ్ళిపోతాయి అన్నమాట. అది మహాప్రళయం. అప్పుడు జీవులన్నీ కూడా అవ్యక్త రూపంలో ఉంటాయి. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగత్ విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర అంటే కదిలేవి కదలనివి జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. ఇదేంటండి, కదలని వాటి గురించి కూడా చెప్తున్నారు అనుకోవచ్చు. ఇప్పుడు చెట్లు ఉన్నాయి అనుకోండి, చెట్లలో కూడా ఆత్మ అనేది ఉంటుంది, అవి కదలలేవు. అట్లాగే కొన్ని పర్వతాలు, వీటిలన్నిటిలో కూడా ఆత్మ అనేది ఉంటుంది. ఇంతకుముందు పర్వతాలు కూడా గాల్లో ఎగురుతూ ఉండేవి, అంటే వాటిలో కూడా జీవం అనేది ఉంది, ఆత్మ అనేది ఉందన్నమాట. మరి ఇవన్నీ కూడా ఎవరి ఆజ్ఞ మేరకు పనిచేస్తున్నాయి? భగవంతుని యొక్క ఆజ్ఞ మేరకు. మరి ఆ భౌతిక ప్రకృతి ఏంటి? మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం. మయాధ్యక్షేణ, నా అధ్యక్షతన ఈ భౌతిక ప్రకృతి అనేది పనిచేస్తూ ఉంది. అందుకే ఈ భౌతిక ప్రకృతిని ఏమంటారంటే దుర్గాదేవి. ఇది తెలియక కొంతమంది మూర్ఖులు నన్ను పరిహసిస్తారు అని చెప్తున్నారు. అవజానంతి మా మూఢ మానుషీం తను ఆశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు. అంటే ఇక్కడ కొంతమంది మూర్ఖుల గురించి చెప్తున్నారనమాట. ఎవరైతే తెలివి లేని వాళ్ళు ఉన్నారో వాళ్ళు ఏమనుకుంటారంటే, ఇట్లా మానవ రూపంలో ఉన్నాడు కాబట్టి ఈ కృష్ణుడు భగవంతుడు ఎలా అవుతాడు అని. అందుకే ఇక్కడ ఏం చెప్తున్నారు? అవజానంతి మామూఢ అంటే వాళ్ళు తెలుసుకోలేరు, మూర్ఖులు తెలుసుకోలేరు. ఎందుకంటే వారు, మనం 7వ అధ్యాయం చూసాం కదా, మాయయాప హృత జ్ఞానం వల్ల, అంటే ఆ మాయ, ఆ జ్ఞానం అనేది మాయ చేత కప్పబడిన దానివల్ల భగవంతుడు కూడా సామాన్య మానవుడే అని అనుకుంటారు. ఉదాహరణకు మనం ఇక్కడ శిశుపాలను చూడొచ్చు. ఆ రాజసూయ యాగంలో భీష్ముడు చెప్తారు అగ్రతాంబూలం ఎవరికి ఇవ్వాలి అన్నప్పుడు, ఇక్కడ పరమాత్మ స్వయంగా ఉన్నారు, అతనికి అగ్రతాంబూలం ఇవ్వాలి అని చెప్తారు. కానీ శిశుపాలుడు ఏమంటాడు? అడ్డు చెప్తాడు. ఇతర ఈ యాదవుడా లేకపోతే వేరే వేరే రకంగా దూషిస్తూ అని చాలా విపరీతంగా మాట్లాడతారనమాట. అంటే ఎందుకు? అతనికి అసురి ప్రవృత్తి అనేది ఉంది. అతనికి ఏంటి అంటే భగవంతుడు తన కళ్ళెదురుగా ఉన్నా కూడా ప్రతిసారి అవమానించాలనే చూస్తూ ఉంటాడు. ఎందుకు? అతనికి భగవంతుడు అంటే అసూయ. ఇందాక కూడా ఎవరికైతే మరి భగవద్గీత జ్ఞానం అనేది అర్థమవుతుంది అంటే అసూయ లేని వారికి. కానీ ఇక్కడ శిశుపాలుడికి అసూయ అనేది ఉంది. కానీ భగవంతుడు ఏంటి, 100 తప్పుల వరకు క్షమించి ఆ 100 తప్పులు పూర్తి కాగానే అతన్ని శిక్షించారు. ఎప్పుడు కూడా ఇటువంటి వారికి వినాశనం అనేది కలుగుతూనే ఉంటుంది. అలాగే మనం దుర్యోధనను చూస్తాం. ఎప్పుడైతే కృష్ణుడు ఆ పాండవుల తరపున ఈ యొక్క శాంతి సందేశానికి, శాంతి రాయభారానికి ఆ సందేశం తీసుకువెళ్తారో అప్పుడు కనీసం వాళ్ళకి 5 గ్రామాలైనా ఇవ్వండి అంటే ఆ దుర్యోధన ఏమంటాడు? ఇతర సామాన్య మనిషి, ఇతర మాటలు మీరు వింటున్నారేంటని సైనికులను పిలిపించి ఆ సంఖ్యలతో బంధించాలని చూస్తాడు. కానీ ఎప్పుడైతే వాళ్ళు అట్లా బంధించాలని చూశారో అహంకారంతో, అది వారి యొక్క మూర్ఖత్వంగా ఆయన వాటిలో చిక్కుకుంటారు అనమాట. వాళ్ళకి పెద్ద ఆకారాన్ని కూడా, పెద్ద వెలుగుతోటి ఒక గొప్ప ఆకారాన్ని కూడా వాళ్ళకి చూపించేస్తారు. కానీ వాళ్ళు చూడలేరు, ఎందుకంటే వాళ్ళకి అటువంటి చక్షులు అనేవి లేవు. అలాగే భగవంతుడు కూడా చెప్తూ ఉంటారు, సంభవామి యుగే యుగే. ఈ యొక్క ఇటువంటి
దుష్టులను శిక్షించడానికి, సాధువులను రక్షించడానికి అతను వస్తూ ఉంటాడు. అతను ఎటువంటి నియమాలకి కూడా కట్టుబడవలసిన అవసరం కూడా లేదు. అతనికి ఇష్టం వచ్చినప్పుడు అతను ఒక జైలర్ కనుక జైలు దగ్గరకు వచ్చి చూసి ఎలా అయితే వెళ్తూ ఉంటారో అతను ఎవరి పర్మిషన్ కూడా తీసుకో అవసరం లేదు. వస్తారు, చెక్ చేసుకుంటారు, వెళ్తూ ఉంటారు. అలా అతను ఎటువంటి నియమాలను కూడా పాటించవలసిన అవసరం లేకుండానే ఇటువంటి వాళ్ళ యొక్క పనులు చూసుకుని వెళ్తూ ఉంటారు. మోఘ కర్మాణో మోఘ జ్ఞాన విచేతసః రాక్షసీం ఆసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. అలా కలత చెందిన వారు రాక్షస మరియు నాస్తిక దృక్పథాలచే ఆకర్షితులవుతారు. ఆ భ్రమలో ఉన్న స్థితిలో విముక్తి కోసం వారి ఆశలు, వారి కామ్యకర్మలు మరియు వారి జ్ఞాన సంస్కృతి అన్నీ కూడా వ్యర్థమవుతాయి. అంటే వాళ్ళు చాలా కొంత జ్ఞానం అనేది ఉండొచ్చు, కానీ అది వ్యర్థమైపోతుంది. అలాగే వాళ్ళ కామ్యకర్మలు అంటే వాళ్ళు చాలా చాలా ఊహించుకుని ఏవేవో కార్యాలను చేస్తూ ఉండొచ్చు, కానీ ఎప్పుడైతే భగవంతుని తెలుసుకోలేకపోతున్నారో అవన్నీ కూడా వ్యర్థమైపోతాయి అని చెప్తున్నారు. ఇక్కడ ఇప్పుడు మనం ఎవరైతే ఇందాక అవజానంతి అంటే మూర్ఖుల గురించి తెలుసుకున్నాం కదా, మరి ఇక్కడ మహాత్ములు అంటే వాళ్ళకి వ్యతిరేకంగా అంటే ఎవరైతే భగవంతుని భక్తియుక్త సేవలో పనిచేస్తూ ఉంటారో వాళ్ళ గురించి చెప్తున్నారు అనమాట. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథాకుమార, భ్రమపడని వారు మహాత్ములు దైవిక ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆదిమూలమైన దేవదేవునిగా తెలుసుకునే కారణమున వారు పూర్తిగా భక్తి సేవలో నిమగ్నమై ఉంటారు. మనం ఇందా చెప్పుకున్న వాళ్ళు ఏంటంటే ఆ మహామాయ వాళ్ళలో చిక్కు ఉంటారనమాట. కానీ ఇక్కడ ఈ మహాత్ములు ఎవరంటే దైవిక ప్రకృతి అంటే యోగమాయ అని చెప్పుకున్నాం కదా, అటువంటి వారి యొక్క రక్షణలో ఉంటారు. వాళ్ళు భగవంతుణ్ణి తెలుసుకుని పూర్తిగా భక్తియుక్త సేవలో నిమగ్నమై ఉంటారు. అంటే భగవంతుని యొక్క భక్తులు ఎలా ఉంటారో పూర్తిగా వాళ్ళ యొక్క భక్తియుక్త సేవలో నిమగ్నమై ఉంటారు. ఈ దైవీ ప్రకృతిని నెలకొని ఉంటారు. భౌతిక ప్రకృతితో నియంత్రించబడరు వీళ్ళు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలను గానం చేస్తూ దృఢ సంకల్పముతో పరిశ్రమిస్తూ వినయముతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. అంటే ఎప్పుడు కూడా భగవంతుడి గురించిన కీర్తనలు చేస్తూ ఉంటారు. అతని యొక్క గుణగానాలని గానం చేస్తూ ఉంటారు, అంటే పాడుతూ ఉంటారు. అలాగే అతని యొక్క నామ జపం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉంటారు, హరినామాన్ని. అలాగే భగవంతుని ముందు ఎల్లవేళలో కూడా తలదించుకుని వినయంగా భక్తిలో సేవ చేస్తూ ఉంటారని చెప్తున్నారు. మనం ఇక్కడ చూస్తే శ్రీల ప్రభుపాదుల వారు అలాగే ఆయన యొక్క శిష్యులు వీళ్ళందరూ కూడా ఎప్పుడు ఏది మాట్లాడుకున్నా భగవంతుడి గురించే మాట్లాడుకునేవాళ్ళు. అన్యమైనది ఎటువంటి చింతన వీళ్ళకి ఉండేది కాదు. ఇలా అంటే ఎప్పుడు కూడా వాళ్ళు జపిస్తూ ఉంటారు దృఢమైన వాగ్దానంతో. అంటే అవశ్య రక్షివే కృష్ణ అంటారు. అంటే కృష్ణుడు అవశ్యము నన్ను రక్షిస్తాడు. అతను చేసే యొక్క కార్యాలు, అతను చేసే అంటే నాకు ఏదైనా కష్టాలు రావచ్చు, అవి కూడా భగవంతుని యొక్క కృప. కాబట్టి అటువంటి దృఢమైన వాగ్దానంతో వీళ్ళు, దృఢమైన విశ్వాసంతో వీళ్ళు ఉంటారు. నమస్యంతశ్చ అంటే వాళ్ళు ప్రణామాలు అర్పిస్తూ ఉంటారు భగవంతుడికి. నిత్యయుక్త ఎల్లప్పుడూ కూడా భగవంతుని యొక్క ధ్యాసలోనే వాళ్ళు లీనమై ఉంటారు. ఇంకెక్కడ ఏం చెప్తున్నారంటే, ఓ అర్జున, నేను వేడిని ప్రసరిస్తాను, నేనే వర్షం నాపుతాను, వర్షాన్ని కురిపిస్తాను నేనే. అలాగే నేనే అమృత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను. నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని అంటే భౌతిక పదార్థం కూడా నేనే అని చెప్తున్నారు. ఈ స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసం తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకాలకు వెళ్తారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. ఇప్పుడు మనం చూస్తూ ఉంటాం ఈ వేడి వచ్చేదంతా కూడా భగవంతుడి నుంచే. అలాగే వర్షము కురిపిస్తారు, ఆ వర్షాన్ని ఆపుతూ ఉంటారు. మనము అంటే ఇంతకుముందు కూడా మనకు చెప్తూ ఉంటారు, అంటే ఈ యొక్క శ్లోకాల ముందు నేనే తల్లిని, మొత్తం నా నుండే వచ్చింది అని.
అప్పుడు కొంతమంది అనుకోవచ్చు, అంటే ఇదేంటంటే భగవంతుడు ఇలా చెప్తున్నారు, ఆయన యొక్క గొప్పతనాన్ని ఆయన పొగుడుకుంటూ ఉంటారు అని. మరి ఈ భౌతికమైన లోకంలో ఎవరైనా ఎంబీబీఎస్ చేసినా, లేకపోతే లా చదివినా, లేకపోతే కొన్ని ఎంబీఏ, బిఈడి ఇట్లా చదివినప్పుడు ఏం చేస్తారు, వాళ్ళు ఏదైనా ఒక బోర్డు పెట్టినప్పుడు వాళ్ళ పక్కన వాళ్ళ డిగ్రీ అనేది రాస్తూ ఉంటారు. మరి ఇక్కడ భౌతిక లోకంలోనే ఇటువంటి వాళ్ళు ఇలా రాస్తున్నప్పుడు మరి భగవంతుడు తన యొక్క గొప్పలు చెప్తేనే కదా మనకందరికీ అర్థమయ్యి, ఎందుకు అది కూడా మనల్ని ఉద్ధరించడానికి అతని యొక్క శక్తుల గురించి మనకి చెప్తూ ఉన్నారు. అలా అయినా మనం తెలుసుకుని ఈ భౌతికమైన లోకం నుంచి బయటపడి మనం ఆధ్యాత్మిక లోకాన్ని చేరుకోవాలని ప్రయత్నం చేస్తూ ఉంటాం కాబట్టి. ఇంకా కానీ మనం ఏం చేస్తూ ఉంటాం, స్వర్గానికి వెళ్ళాలి. మరి అంటే సపోజ్ ఇప్పుడు వేసవి కాలంలో వర్షాలు రాకుండా కరువు వస్తూ ఉంటుంది, అది కూడా భగవంతుడి వల్లే అని చెప్తున్నారు. ఈ మృత్యువు రాకుండా కూడా ఆయన చూసుకుంటారు, మళ్ళీ మృత్యువు కూడా ఆయనే. కాబట్టి ఇలా ఉంటుందన్నమాట. ఇంకా ఈ స్వర్గలోకాలు ఎవరైతే ఈ భక్తిపూర్వకంగా భగవంతుని కాకుండా కేవలం కొన్ని కొన్ని పుణ్యకార్యాలు చేస్తాను, వాటి వల్ల నాకు పుణ్యం వస్తుంది, తద్వారా నేను స్వర్గాన్ని అనుభవించవచ్చు అనే వాళ్ళు అనుకుంటూ ఉంటారో వాళ్ళు కూడా భగవంతుని ఆరాధిస్తున్నారు, కానీ వాళ్ళు దాన్ని వేరే ఒక మార్గంలో అనుసరిస్తూ ఉన్నారు. వీళ్ళు ఏం చేస్తారు, ఇంద్రలోకానికి వెళ్తారు. స్వర్గాధిపతి అయిన ఇంద్రలోకానికి వెళ్ళి, కాబట్టి అక్కడ అంటే ఏంటి స్వర్గలోకాలు, అక్కడికి వెళ్ళి కొన్నాళ్ళు సుఖాలు అనుభవిస్తారు. ఎందుకు, వీళ్ళు పుణ్యకార్యాలు చేశారు కాబట్టి. కొన్ని రోజులు లేకపోతే కొన్ని సంవత్సరాలు అక్కడ అనుభవించిన తర్వాత ఎలా అయితే రంగులు రాట్నం పైకి కింద తిరుగుతూ ఉంటుందో, మనం పైకి వెళ్ళాము చేసుకున్న పుణ్యకార్యాలకి ఫలితంగా, అక్కడ కొంతసేపు ఉంటాము, మళ్ళీ కిందికి దిగి వచ్చి మళ్ళీ జన్మ మృత్యు జరా వ్యాధి ఇట్లాగే ఉంటూ ఉంటాం అన్నమాట. అంటే పుణ్యము పాపము, లేకపోతే లాభము నష్టము, ఇట్లా ఎప్పుడైతే ఆలోచిస్తూ ఉంటాము, అంటే పుణ్యానికేమో కొంతకాలం జీవితం అనేది ఉంటుంది, అలాగే చేసిన పాపాలు కూడా నరకం అనేది అనుభవిస్తూ ఉంటాము. మనం అనుకున్నట్లుగా 2 పుణ్యకార్యాలు చేశాం కాబట్టి నేను అంతకుముందు చేసిన 2 పాపకార్యాలకి ఇది లెవెల్ అయిపోతుంది అని అనుకోవడం కరెక్ట్ కాదనమాట. కానీ ఇంకా ఇక్కడ భగవంతుడు మనకి చాలా చోట్ల చెప్తూ ఉంటారు, కానీ నా ధామానికి రావాలి అని. కానీ మనం వేరే వారి యొక్క ధర్మాలని కానీ వేరే వాళ్ళని చూస్తే వాళ్ళు ఏం చెప్తూ ఉంటారు, హీవెన్, హెల్ ఇట్లా చెప్తూ ఉంటారు, జన్ అండ్ జహన్నం. అంటే వాళ్ళు ఏంటి, ఇటువంటి స్వర్గలోకాల గురించి మాత్రమే చెప్తూ ఉన్నారు. కానీ భగవంతుడు ఏం చెప్తాడు, నా యొక్క లోకం అనేది ఉంటుంది, మీరు అక్కడికి రావాలి అని చెప్తూ ఉంటారనమాట. అందుకే మనకి 9.21లో కూడా చెప్తున్నారు, తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్న గతం కామ కామా లభంతే. అంటే ఈ విధంగా వారు స్వర్గలోకం యొక్క విశాలమైన భోగాల్ని అనుభవించుటచే వారి పుణ్యఫలము అంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మల కాండలను ఆచరించేవారు భూలోకానికి పదే వచ్చిపోతుంటారు. ఇది భగవంతుడే స్వయంగా చెప్తున్నారు. మీరు స్వర్గలోకాలను గురించి ఆలోచిస్తున్నారు అంటే మీరు అవి తీరిపోయిన తర్వాత మళ్ళీ ఇక్కడికి రావాల్సిందే. ఇక్కడికి అంటే ఈ మర్త్యలోకానికి. ఎలా, అందుకే ఇక్కడ మనకు ఒక పిక్చర్లో చూడండి, ఈ రంగులు రాట్నం అనమాట, ఇట్లా తిరుగుతూ ఉంటారు. కానీ భగవంతుడి యొక్క లోకంలో ఉన్న వాళ్ళు ఎప్పుడు కూడా సంతోషంగా భగవంతుడితో కలిసి ఉంటూ ఉంటారు. కానీ మర్త్యలోకంలో కిందికి పైకి తిరుగుతూనే ఉంటాము, ఒక రంగులు రాట్నం లాగా. ఒక రకంగా చెప్పాలంటే మనకు వచ్చే ఈ దుఃఖాల మధ్యలో ఏదన్నా ఒక చిన్న గ్యాప్ అనేది వచ్చింది అనుకోండి, కొంతసేపు దుఃఖం అనేది లేదనుకోండి, ఆ కాలం ఏదైతే ఉందో దాన్నే మనం సంతోషం అనుకుంటాం, ఆ చిన్న సుఖాన్ని సంతోషం అని అనుకుంటూ ఉంటాము. కానీ ఇది దుఃఖాలయం అశాశ్వతం అని కూడా చెప్పారు భగవంతుడు ఆల్రెడీ. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్యభక్తి అంటే అన్యమైనది ఇంకా వేరేది ఏది ఉండకూడదు, అటువంటి భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. యోగక్షేమం వహామి అహం, నేనే వహిస్తాను, మీరేమీ దాని గురించి టెన్షన్ పడవసరం లేదని చెప్తున్నారు. ఒక రకంగా చెప్పాలంటే ఈ అధ్యాయం మొత్తం కూడా ఒక మాలగా భావిస్తే అందులో ఈ శ్లోకం అనేది వజ్రంలాగా మనకి పూర్వ ఆచార్యులు వివరిస్తూ ఉంటారు. అనన్యాస్ చింతయంతో మాం అంటే ఎల్లవేళ కూడా నన్నే స్మరిస్తూ ఉండండి. చింత అంటే మనసుని లగ్నం చేయండి, అనన్యమైన భక్తి పొందండి అంటున్నారు. అప్పుడు
ఏమవుతుంది, ఏది లేదో అది నేను ఇస్తాను, ఉన్నదాన్ని కూడా కాపాడుతాను అని ఇక్కడ చెప్తున్నారు. మనకి ఇక్కడ చూస్తే ప్రహ్లాద్ మహారాజు, ఆయనకి ఎన్ని కష్టాలు వచ్చినా కూడా అనన్యము, ఎప్పుడు కూడా భగవంతుని మీదనే ఆ యొక్క మనసును లగ్నం చేశారు, ఎప్పుడు కూడా భగవంతునే స్మరిస్తూ ఉన్నారు. అలాగే సుధామ కూడా ఏంటి, ఆయన ఎన్నో కష్టాలను అనుభవిస్తున్నారు, భౌతికంగా ఆయన చాలా ఇబ్బందులు పడుతూ ఉన్నారు, కానీ భగవంతుని మర్చిపోలేదు, భగవంతుడి దగ్గరికి వెళ్ళారు. అక్కడికి భక్తుడికి భగవంతుడే సేవ చేశారు, ఒక మిత్రుడిలాగా భావించినా కూడా అతన్ని ఒక శుద్ధ భక్తుడిగా తెలుసుకుని, అతనికి ఎటువంటి సేవలు అనేవి తెలుసుకుని కాదు, ఆల్రెడీ భగవంతుడికి అంతా తెలుసు కాబట్టి ఆయన సేవలు చేశారనమాట భక్తుడికి. ఇట్లా ఉంటుంది అంటే వాళ్ళ యొక్క యోగక్షేమం. ఎప్పుడైతే ఇక్కడ ఆయన ఈ సుధామకి సేవలు చేస్తూ ఉన్నారు, అతను తెచ్చిన అటుకులు, ఈ స్టోరీ మనందరికీ తెలిసిందే కదా. ఎప్పుడైతే ఒక గుప్పుడు అటుకులు వేసుకుంటారో అక్కడ అతనికి అష్టైశ్వర్యాలు వచ్చేస్తూ ఉంటాయి. మళ్ళీ ఇంకొక గుప్పుడు వేసుకుంటారో ఆ నోట్లో అతను తెచ్చిన అటుకులు అనేవి వెంటనే ఇంకా అతనికి లేనిది ఏదీ లేదనమాట. అన్నీ కూడా ఐశ్వర్యం అంతా కూడా, భవనాలు అన్నీ వచ్చేసాయి, రాజ సుఖాలు భోగాలు అన్నీ కూడా వచ్చేసాయి. కాబట్టి అట్లా చూసుకుంటారు భగవంతుడు అని చెప్తున్నారు. అందుకే మనకి యమునాచార్యుల వారని శ్రీ సాంప్రదాయంలో రామానుజాచార్యుల వారి యొక్క గురువుల్లో ఒకరిగా ఉంటారు. ఈయన శ్రీ సాంప్రదాయంలో గురు శిష్య పరంపరలో వస్తారు. అయితే ఇతను ఒకసారి ఈ శ్లోకానికి భాష్యం రాస్తూ ఉంటారనమాట. అప్పుడు అతను ఆలోచిస్తారు, వహామి అహం అంటే నేనే వహిస్తాను అని ఇక్కడ రాశారు. అది ఎలా సాధ్యమవుతుంది, స్వయంగా భగవంతుడు ఎందుకు వస్తారు, అలా అయి ఉండదు, దేవాది దేవుడైనా శ్రీకృష్ణుడు ఎందుకు రావాలి, ఇది కరెక్ట్ అయి ఉండకపోవచ్చు అని అనుకుని, లేదు అతనే స్వయంగా రారు, ఏదో ఒక విధంగా వాళ్ళకి కావాల్సింది చేరేలా చూసుకుంటారు అనేది కృష్ణుడి యొక్క ఉద్దేశము. అలా చెప్పుంటారు ఈ శ్లోకాన్ని అని ఆయన అనుకుని అలా మార్చి రాస్తారంట. తర్వాత కొంతసేపటి తర్వాత ఆయన కొంచెం విరామం కోసం బయటికి అంటే స్నానానికి వెళ్తారు. ఈలోపు ఒక ఇద్దరు పిల్లలు వస్తారు వాళ్ళ ఇంటికి. వచ్చి వీళ్ళిద్దరు కూడా చాలా అందంగా ఉంటారు. వచ్చి ఆ యామునాచార్యుల వారి యొక్క పత్ని ఎవరైతే ఉన్నారో ఆవిడ దగ్గరికి వెళ్ళి, మీ ఇంట్లో చాలా వస్తువులు లేవంట కదండి, ఇవన్నీ కూడా సరుకులు ఏవైతే ఉన్నాయో ఆ సామాన్లన్నీ కూడా మేము తీసుకొచ్చాము, కాబట్టి మీరు ఇవి తీసుకోండి అని అంటారు. అప్పుడు వారి యొక్క భార్య అంటుంది, మీరు ఇద్దరు చూస్తే చాలా ముద్దుగా ఉన్నారు, రండి ఇంత బరువులు మోసుకుని వచ్చారు, లోపలికి రండి అని అంటారు. లేదు మీ ఆయన చాలా కోపిష్టి, మా ఇద్దరిని వీపు మీద బాగా కొట్టారు, మళ్ళీ మేము ఇక్కడ లేట్ చేసామనుకోండి, అంటే ఇంకా ఇక్కడ ఆలస్యం చేసి ఇక్కడ మీతో ఇక్కడ కాసేపు అంటే ఇక్కడ ఉన్నాము అనుకోండి, మీరు రెస్ట్ తీసుకోమన్నారు కాసేపు కూర్చున్నామని ఇట్లా ఉన్నామనుకోండి, అప్పుడు మళ్ళీ ఆయన కొడతారు అని అంటారనమాట. అదేంటి మిమ్మల్ని ఆయన కొట్టారా అంటే, అవునండి చూడండి అని వీపు మీద చూపిస్తారనమాట. వాళ్ళకి వీపు మీద దెబ్బలు అనేవి ఉంటాయి. అంటే ఆయన ఆ యోగక్షేమం వహామ్యం అనే శ్లోకాన్ని మార్చారు కదా. ఇట్లా అంటే కొంతమంది ఏం చెప్తారంటే ఇట్లా ఇంటూ మార్క్ అనేవి పెట్టారు, అది భగవంతుడు అలాగే బలరాముడు ఆ ఇద్దరు వచ్చిన పిల్లలు అనమాట. కాబట్టి వాళ్ళ మీద ఇట్లా ఆ గీతలు అనేవి పడ్డాయని కూడా చెప్తారు. కాబట్టి మేమేం పనులు చేయట్లేదంట, ఎవరెవరి చేతో చేయిస్తున్నామంట, అలా కాదు, ఏదైనా సరే మేమే చేస్తాం, మీరు మీ వారికి చెప్పండి, యోగక్షేమం వహామ్యహం అని ఇట్లా ఇది ఉంది కదా, అట్లా అంటే మా అవసరం ఎవరికైతే ఉందో మేము వాళ్ళకి ప్రత్యేకంగా మేమే వచ్చి చేస్తాం తప్ప మేము ఎవరినో పంపించి చెయ్యము, ఇంకొకరి చేత చేయించము, ఇవన్నీ కూడా మేమే తెచ్చిపెట్టామని చెప్పండి అని వెళ్ళిపోతారు వాళ్ళు. తర్వాత కాసేపటికి ఆ యమునాచార్యుల వారు వస్తారు. అప్పటికే వారి యొక్క భార్య చాలా కోపంగా ఉంటుందన్నమాట. పిల్లలు చూస్తే చాలా ముద్దుగా ఉన్నారు, అటువంటి వాళ్ళ మీద కోపంతో ఈయన ఇలా చేశారు ఏంటని కోపంగా ఉంటారు. ఆయన రాగానే అడుగుతారు, మీరు చేసింది ఏం బాగాలేదు, అట్లా పిల్లల్ని అట్లా కొడతారా అని. ఆయనకు అర్థం కాదు, నేను ఎవరిని కొట్టాను, ఎవరా పిల్లలు అని అడుగుతారు. అప్పుడు ఆవిడ చెప్తారు, చిన్న చిన్న పిల్లలు మీరే కొట్టారని చెప్పారు, ఇదిగోండి సామాన్ అంతా తీసుకొచ్చి ఇక్కడ ఇచ్చి వెళ్ళారు. అలాగే వెళ్లే ముందు వాళ్ళు కూడా చెప్పారు, ఏ విషయం అంటే అది వాళ్ళకి ఏదైనా పని అప్పచెప్పారు అంటే అది ప్రత్యక్షంగా వాళ్ళే చేస్తారు, అంతేగాని వేరే వాళ్ళ చేత వాళ్ళు చేయించరు అని చెప్తారనమాట. అప్పుడు అతనికి వెంటనే అర్థమవుతుంది, నేను ఎప్పుడైతే ఆ శ్లోకానికి అర్థం మార్చి రాశానో దానివల్ల ఎంత జరిగింది, స్వయంగా భగవంతుడే వచ్చి అందరి యొక్క యోగాలు క్షేమాలు చూస్తారు అనేది ఈ శ్లోకానికి సరైన అర్థము అని ఆయన మళ్ళీ దాన్ని ఉన్నట్లుగా రాస్తారనమాట. కాబట్టి మనం ఇంత ముందు కూడా మాట్లాడుకున్నాం, మరి అటువంటి వాళ్ళ యొక్క యోగక్షేమాలు ఎవరెవరు చూశారు అని. మనం ద్రౌపదీదేవి, సుధామ, గజేంద్రుడు, ప్రహ్లాదుడు
ఇట్లా మనం శ్రీమద్ భాగవతం చూస్తే ఇటువంటి భక్తుల యొక్క చరిత్రలు భక్తుల యొక్క కథలు చాలా ఉంటాయి అన్నమాట అందులో. మరి మమ్మల్ని కాపాడడం లేదు కదా అని చాలా మందికి డౌట్ వస్తూ ఉండొచ్చు. మనకి ఏది మంచిదో అతనికి తెలుసు కాబట్టి అటువంటి మనకి ఇస్తూ ఉంటారు, మనం వాటిని స్వీకరిస్తూ ముందుకు వెళ్తూ ఉండాలి, దాన్ని మనం అర్థం చేసుకోవాలి. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతలను జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతములను అర్చించేవారు అలాంటి వాటిల్లో పుడతారు, మరియు నా భక్తులు నన్నే చేరుకుంటారు. కాబట్టి దేవతలను పూజించేవాళ్ళు మనం ఇంతకుముందు కూడా చెప్పుకున్నాం కదా, సత్వ రజ తమ 3 గుణాలు ఉంటాయి. సత్వగుణంలో ఉండే వాళ్ళు ఏం చేస్తారంటే దేవీ దేవతల యొక్క పూజలు చేస్తూ ఉంటారు, కాబట్టి వాళ్ళు ఆ దేవతల లోకానికి అంటే స్వర్గలోకాలకి వెళ్తూ ఉంటారు. అలాగే రజోగుణంలో ఉన్న వాళ్ళు ఏం చేస్తారు, యక్షులకి మనుషులకి రాక్షసులకి ఇటువంటి వాళ్ళకి పూజలు చేస్తూ ఉంటారు, అలాగే వాళ్ళు కూడా వాళ్ళ లోకానికి వెళ్తూ ఉంటారు. అంటే వాళ్ళు అటువంటి లోకాలు లేకపోతే మానవ లోకం అలాగే జంతువులు ఇవన్నీ కూడా రజోగుణానికి సంబంధించినవి. అలాగే తమో గుణంలో ఉండే వాళ్ళు ఏం చేస్తారు, భూత ప్రేతములను అర్చిస్తూ ఉంటారు, కాబట్టి వాళ్ళు అటువంటి అధమమైన లోకాలని వాళ్ళు చేరుకుంటూ ఉంటారు. కానీ భగవంతుని పూజించేవారు ఈ 3 గుణాలకి అతీతులు, అంటే విశుద్ధ సత్వం అనే ఈ 3 గుణాలకి అతీతమైన దాంట్లోకి వెళ్తారనమాట. అప్పుడు వాళ్ళు మధ్యాజీ మాం యాంతి మధ్యాజీ నోపి మాం, అంటే వాళ్ళు నే చేరుకుంటున్నారు, అంటే భగవంతుని యొక్క లోకాన్ని వాళ్ళు చేరుకుంటారు. ఈ భక్తి కూడా మనం ఆచరించడం చాలా సరళమైనది. ఎలా అనేది ఇక్కడ చెప్తున్నారు, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకు గాని పువ్వు గాని పండు గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తున్నాను. కానీ ముఖ్యంగా ఉండాల్సింది ఏంటి, భక్తి. ఇట్లా అందుకే మనకి ఈ శ్లోకంలో 2 చోట్ల చెప్పారు భక్తి భక్తి. మనము భక్తితో భగవంతుడికి ఏమి అర్పించినా కూడా స్వయంగా ఆయన స్వీకరిస్తారు. అలా కాకుండా మనం భగవంతుడికి అర్పించకుండా మనం ఏదైనా స్వీకరించాము అంటే అది పాపం అవుతుందని మనం 3వ అధ్యాయంలో కూడా చూసాము. అఘం పాప అని చెప్తారు. ఎప్పుడైతే మనం భగవంతుడు సమర్పించకుండా తీసుకున్నామో అది పాపం అవుతుంది. మరి భగవంతుడికి ఎటువంటి వాటిని సమర్పించాలి అంటే ఇక్కడ చెప్తున్నారు పత్రం పుష్పం ఫలం తోయం. పత్రమే ఎందుకు చెప్తున్నారు, భగవంతుడు చాలా అన్నిటికంటే ప్రియమైనది ఏంటి అంటే తులసి ఆకు, తులసీదేవి అన్నమాట. మనం భగవంతుడికి ఏది నైవేద్యం పెట్టాలన్నా కూడా ఒక తులసి ఆకు అనేది వేయాలి, లేకపోతే అది నైవేద్యం అవ్వదు. అలాగే పుష్పం, గజేంద్రుడు ఎప్పుడైతే తన యొక్క బాధలో ఉన్నాడో అప్పుడు అతను భగవంతుడికి ఏమిస్తాడు, పుష్పము ఇచ్చి ఆయన వేడుకుంటారు భగవంతుడిని. అలాగే పత్రం పుష్పం ఫలం, ఒక పండు శబరి ఎప్పుడైతే రామచంద్రుడికి ఆఖరికి ఎంగిలి పళ్ళైనా కూడా ఇస్తుంది, కానీ ఎలా ఇస్తుంది, ప్రేమతో ఇస్తుంది. వాటిని కూడా భగవంతుడు స్వీకరించారు. అలాగే నీరు, మనము వీటితో తయారు చేసింది అలాగే కనీసం నీటితో తయారు చేసింది దేనైనా కూడా భగవంతునికి సమర్పించవచ్చు. అలాగే ఇక్కడ చూస్తే ఈవిడ ఆ బృందావనంలో ఉన్నప్పుడు ఇట్లా అప్పట్లో వస్తు మార్పిడి పద్ధతి కదా ఉన్నది, ఏదన్నా ఈమె పళ్ళు అనేది అమ్ముకుంటూ ఉంటుంది. ఇట్లాగే వస్తూ ఇక్కడికి వచ్చినప్పుడు నందమహారాజు ఆల్రెడీ కొన్ని పళ్ళు అనేవి తీసుకుంటారు, ధాన్యం ఇచ్చి పళ్ళు తీసుకుంటారు. ఇది ఎప్పుడైతే చూస్తారో భగవంతుడు అంటే చిన్నపిల్లవాడిగా ఉన్న కృష్ణుడు, అతను కూడా పళ్ళు కావాలి అని లోపలికి వెళ్ళి తన చిన్న చిన్న చేతులతోటి ఆ దోషిట్లో పోసుకుని ధాన్యాలు అనేవి తీసుకొస్తారనమాట. కానీ ఆయనకి అంత పట్టుకోవడం అంటే ఆ ఏజ్లో అది ఒక లీల కాబట్టి ఆ చిన్న చిన్న ఆ సందుల్లో ఉన్న ఏళ్ల సందుల్లో ఉన్న దాంట్లో ఆ హోల్స్లో నుంచి కూడా చాలా ధాన్యం అనేది పోతాయి, ఏదో 4-5 గింజలు అనేవి మిగులుతాయి అనమాట. అవి తీసుకొచ్చి ఎప్పుడైతే ఆమెకి ఇస్తారో ఆవిడ చక్కగా ప్రేమతో భగవంతుడికి ఆ పళ్ళు అనేవి ఇస్తుంది. కానీ అతడు ఆమెని వేరే రకంగా కరుణిస్తాడు. ఎప్పుడైతే ఆవిడ ఇంటికి వెళ్ళి చూసుకుంటుందో తన ఆ బుట్టలో అన్నీ కూడా మణులు మాణిక్యాలు, ఆ ధాన్యం పేసులో మణులు మాణిక్యాలు అనేవి వస్తాయి అన్నమాట. ఇందాక మనం చెప్పుకున్నట్లుగా యోగక్షేమం వహామ్యహం, భక్తితో అతను గనక అతనికి ఎవరైనా ఏదైనా అర్పించారు అంటే దానిని అతను స్వీకరిస్తారు. అలాగే వారి యొక్క యోగక్షేమాలు ఆయనే చూసుకుంటారు. అందుకే మనకి బ్రహ్మ సమితిలో కూడా ఉంటుంది. మరి ఇది భగవంతుడు ఎలా స్వీకరిస్తాడనేది చాలా మందికి అడుగుతూ ఉంటారు. మీరు సమర్పించింది, మరి నాస్తికులు ఉంటారు కదా, వాళ్ళు అంటూ ఉంటారు మరి మీరు సమర్పించింది భగవంతుడు తీసుకున్నాడా అని. అందుకే బ్రహ్మే చెప్తారు స్వయాన,
అంగాని యస్య సకలేంద్రియ వృత్తి మంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి అని. అంటే భగవంతుని యొక్క ఇంద్రియాలు ఏవైతే ఉన్నాయో అవి మన యొక్క ఇంద్రియాల్లా కాదనమాట. ఏ ఇంద్రియమైనా కూడా వేరే ఇంకొక ఇంద్రియంతో ఇంద్రియంలాగా పనిచేయగలదు. మనం ఏంటంటే కళ్ళతో మాత్రమే చూడగలుగుతాము, ఆయన చేతితో కూడా చూడగలడు, కాళ్ళతో కూడా చూడగలడు, ఇట్లా ఉంటుంది. కాళ్ళతో కూడా ప్రసాదం స్వీకరించగలడు. జస్ట్ మనం ఆయనకి అర్పిస్తే చాలు, వెంటనే ఆయన దాని మీద ఆయన చూపు ప్రసరించారు అంటేనే అది ఆయన స్వీకరించినట్లే. ఆయన స్వీకరించేసి దాంట్లో మళ్ళీ మనకి ఆ ప్రసాదంగా దానిని ఇస్తారనమాట. కాబట్టి భగవంతుడు స్వీకరించిన ఆ అవశేషాన్ని మనం అంటే ఆయన వదిలిన మళ్ళీ అవశేషం మనం తీసుకున్నాము అంటే అది చాలా పవిత్రమైన ప్రసాదం అవుతుంది. కాబట్టి దాన్ని మనం తీసుకుంటే అప్పుడు మనకి ఈ భక్తియుక్త సేవ అంటే దాన్ని మనం భక్తిగా ఎలా చేస్తున్నాము దాన్ని బట్టి ఆయన మనకి ఆ ప్రసాదం అనేది ఇస్తూ ఉంటారనమాట. కాబట్టి అప్పుడు అది మహాప్రసాదం అవుతుంది. అటువంటి మహాప్రసాదాన్ని మనం ప్రతిరోజు తీసుకోవడానికి ప్రయత్నం చేయాలి. ఇక్కడ చూస్తే అతను భక్తితో సుధాముడు అటుకులు ఇచ్చినా కూడా భగవంతుడు తీసుకున్నారు. శబరిదేవి ఈ పండ్లు ఇచ్చినా కూడా తీసుకున్నారు. అలాగే గజేంద్రుడు ఆ పుష్పం ఇచ్చినా ఆయన ప్రేమతో ఇచ్చారు కాబట్టి తీసుకున్నారు. అలాగే ఎప్పుడైతే దుర్యోధనుడు పంచపక్ష పరమాణాలు మీకోసం తయారు చేశానంటే కూడా ఆయన దగ్గర భక్తి లేదు, అహంకారం ఉంది కాబట్టి ఆయన దగ్గర స్వీకరించారు. ఆయన ఏం చేస్తారు, విదురుడి యొక్క ఇంటికి వెళ్ళి అక్కడికి వాళ్ళు ఆ అరటిపండు యొక్క తొక్క ఇస్తున్నా కూడా దాన్ని చాలా ప్రేమగా ఇస్తున్నారు కాబట్టి, ఆ తన్మయత్వంతో ఇస్తున్నారు కాబట్టి ఈయన కూడా అదే ఉద్దేశంతో దాన్ని తీసుకుని అంటే స్వీకరిస్తారనమాట. యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయము. అంటే మనం ఏది తిన్నా దాన్ని భగవంతునికి సమర్పించి తీసుకోవాలి, భగవంతుని తలుచుకుంటూ. అలాగే మనం ఏ కర్మ చేసినా ఇది భగవంతుని యొక్క సంకల్పం, నేను జస్ట్ నిమిత్త మాత్రుణ్ణి కాబట్టి భగవంతుడి కోసం నేను ఈ కర్మ చేస్తున్నాను, ఇది భగవంతుడు నాకు ఇచ్చిన ఒక ఇదనమాట. అంటే భగవంతుడు నాకు ఇచ్చిన ఒక సంకల్పము, లేకపోతే భగవంతుడు నాకు ఇచ్చిన ఒక డ్యూటీ లాగా మనం చెయ్యాలి. అప్పుడు ఏమవుతుంది, మనకి దోషాలు అనేవి చుట్టుకోవు. అప్పుడు అది ఏమవుతుంది, మనం తెలుసుకున్నాం కదా, కర్మ అకర్మ వికర్మ, అలా మనం అకర్మ చేసిన వాళ్ళం అవుతాము. ఎప్పుడైతే మనం ఏం చేసినా కూడా, ఏది తిన్నా కూడా, ఏ కర్మ చేసినా కూడా అంతా కూడా భగవంతుడు సమర్పించి మనం చేశాము అంటే అది అకర్మ అయిపోతుంది. చాలా మంది ఏమంటూ ఉంటారు, భగవంతుడు పక్షపాతి అని. కానీ ఇక్కడ చెప్తున్నారు భగవంతుడే సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతి తుమా భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. అంటే ఒకళ్ళంటే చాలా ఇష్టంగాను, ఇంకొకళ్ళంటే విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు, మరియు నేను వారి యందు నివసిస్తాను. మనం చూడడానికి ఆయన పక్షపాతలా కనిపిస్తూ ఉంటారు, కానీ ఆయన్ని ఎవరైతే ఏ విధంగా కోరుకుంటున్నారో ఆయనకి ఆ విధంగా, వాళ్ళకి ఆ విధంగా ఆయన అనుగ్రహిస్తూ ఉంటారు. అంతే. ఎవరి నిష్టను బట్టి, ఎవరి యొక్క భక్తిని బట్టి ఆయన వాళ్ళని అనుగ్రహిస్తూ ఉంటారు. అందుకే ఇక్కడ ఏమని చెప్తున్నారు, ఏ భజంతి తు మా భక్త్యా. అంటే ఎవరైతే భక్తియుత సేవ చేస్తారో వారంటే నాకు చాలా ఇష్టం, వాళ్ళు నాకు చాలా ప్రియమైన వారు. మనం ఇంతకుముందు ఒక స్టోరీ కూడా చెప్పుకున్నాం కదా, ఒక మంత్రిని అడుగుతారు రాజు, మీ రాజు భగవంతుడు ఎందుకు కొంతమంది అంటే ఇలా, కొంతమంది అంటే అలా అంటే చేస్తున్నారు అని కొంత డౌట్గా అడుగుతాడు కదా. అప్పుడు ఆ రాజుకి మంత్రి తన కుమారుని తీసుకురమ్మంటము, ఆ యొక్క నదిలో ఫస్ట్ ఒక సైనికుడిని తోసేయడము, తర్వాత తన రాజపుత్రుని తోసేసినప్పుడు స్వయంగా అంటే ముందేమో సైనికులు పంపిస్తాడు దూకి తీసుకురమ్మని, తర్వాత ఏమో రాజే స్వయంగా దూకి తీసుకొస్తాడు, తన యొక్క పుత్రుని కాపాడుతాడనమాట. కాబట్టి ఇది మనం భౌతికంగా కాదు, ఆధ్యాత్మికంగా చూడాలి. అలాగే ఒక టీచర్ ఉన్నా, ఎవరైనా ఉన్నా కూడా అందరికీ సమానంగా చెప్తారు, కానీ ఎవరైతే బాగా శ్రద్ధ పెడతారో వాళ్ళకి ఆ పాఠం అనేది చాలా ఈజీగా అర్థమవుతుంది. అంటే వాళ్ళకి శ్రద్ధ ఉంది. కానీ శ్రద్ధ లేని వాళ్ళకి ఎంత చెప్పినా అర్థం కాదు. కాబట్టి భగవంతుడు కూడా అంతే. అంటే అందరికీ ఈ భగవద్గీత అనేది ఇవ్వబడింది. దీన్ని ఎవరైతే అర్థం చేసుకోగలరో వాళ్ళని ఆ విధంగా అనుగ్రహిస్తారు. ఎవరైతే దీన్ని అర్థం చేసుకోలేకపోతున్నారో
వాళ్ళు మళ్ళీ మళ్ళీ ఈ జన్మ మృత్యు జరా వ్యాధి చక్రంలో తిరుగుతూనే ఉండాలి. అంతేగాని భగవంతుడికి ఎటువంటి పక్షపాతం అనేది ఉండదు. దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీ పుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురి కాడని ధైర్యంగా ప్రకటించు. అంటే ఒక్కొక్కళ్ళు కొన్ని పాపాలు చేశామండి, చాలా తప్పులు చేశామండి, మేము ఇప్పుడు భక్తిలోకి రావచ్చా అని కూడా అడుగుతూ ఉంటారు. తప్పకుండా రావచ్చు, మళ్ళీ భక్తియుక్త సేవను మొదలుపెట్టవచ్చు. కాబట్టి అటువంటి వాళ్ళు మళ్ళీ వాళ్ళు సాధువులుగానే మారిపోవచ్చు. అటువంటి వాళ్ళకి ఎటువంటి ఇబ్బంది అనేది ఉండదు, వాళ్ళు శాశ్వతమైన శాంతిని కూడా పొందుతారు. ఎందుకు చెప్తున్నారు? ఓ కుంతీపుత్రుడా, ఓ అర్జున, నా భక్తుడు ఎప్పుడూ కూడా నష్టానికి గురి కాడని ధైర్యంగా ప్రకటించు అని చెప్తున్నారు. అంటే పై స్థాయికి ఎవరైతే చేరుకుంటారో వాళ్ళు ఖచ్చితంగా శుద్ధ భక్తులు అయిపోతారు. అటువంటి వారు ఏ విధంగా చెడిపోయే ప్రసక్తి అనేది లేదు. దీన్ని లోకమంతా కూడా చాటి చెప్పమని చెప్తున్నారు. అందుకే అన్నమాచార్య కీర్తనలో కూడా చెప్తూ ఉంటారు కదా, ఏ పురాణమున ఎంత వెతికినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. కాబట్టి భగవంతుడి యొక్క భక్తుడు ఎవరైతే ఉన్నాడో అతడు చెడడు. అంటే ఇక్కడ ప్రాధాన్యం తీసుకుంటే ఆయన కూడా చాలామంది చెప్తూ ఉంటారు, నువ్వు చేస్తున్న తప్పు, మీ తండ్రికి ఎదురుగా వెళ్తున్నావు, లేకపోతే అతనికి వ్యతిరేకంగా ఇటువంటి పనులు చేయొద్దు, ఇట్లా చెప్తూ ఉంటారు అనమాట. కానీ అతను ఏం చేస్తాడు? భగవంతుడి యొక్క భక్తిని మాత్రం వదిలిపెట్టలేదు. కానీ అతను మరి ఏమీ కూడా నష్టపోలేదు. అతను ఏదైతే కోరుకున్నాడో అది భగవంతుడు ఇచ్చారు. కాబట్టి భగవంతుడి యొక్క భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఏది కూడా నష్టపోరు. అంటే మరి ఆ అర్హత, ఆ భక్తులయ్యే అర్హత ఎవరెవరికి ఉంది అంటే ప్రతి ఒక్కరికి కూడా ఉందని చెప్తున్నారు. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యుపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. ఓ పృథాతనయ అర్జున, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే పాప జన్ములు కానీ, అంటే కొన్ని పాపాలు ఇంతకుముందు చెప్పినట్టుగా కొన్ని పాపాలు అనేవి చేసి ఉండొచ్చు, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు. అంటే వాళ్ళు ఏ యొక్క భావంలో, ఏ యొక్క స్థితిలో ఉన్నా కూడా ఎప్పుడైతే మళ్ళీ నన్ను ఆశ్రయిస్తారో వాళ్ళు చాలా ఈజీగా ఈ పరమశాంతిని పొందగలుగుతారని చెప్తున్నారు. ఈ హరిదాస ఠాకూర్ ఈయన పేరు. ఈయన ఒక మహమ్మదీయ వంశస్థుడు అనమాట. కానీ భగవంతుడి యొక్క భక్తి మార్గంలోకి వచ్చి ఆయన ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండేవాళ్ళు. మనం చెప్తూ ఉన్నాం కదా, కనీసం రోజుకి ఒక మాల అంటే 108 సార్లు ఈ హరే కృష్ణ మహామంత్రాన్ని జపించండి అని. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఈ మంత్రాన్ని ఈయన అట్లా రోజుకి 192 మాలలు జపం అనేది చేస్తూ ఉండేవాళ్ళు. కనీసం ఒక 2 గంటలు మాత్రమే ఆయన యొక్క కాలకృత్యాల కోసము, అలాగే ఆయన యొక్క పనుల కోసము యూజ్ చేసేవాళ్ళు. మిగతా అంతా కూడా ఆయన జపం చేస్తూ ఉండేవాళ్ళు. ఆయన డిస్టర్బ్ చేయడానికి ఇతను మహమ్మదీయుడు కదా, మరి తర్వాత మిగతా మహమ్మదీయులు అందరూ కూడా ఇట్లా మారిపోతారేమోనని వాళ్ళు ఏం చేస్తారంటే ఇతని దగ్గర ఒక వేష్యని పంపిస్తారు. కానీ ఆ వేశ్య ఇతని దగ్గరకు వచ్చి ఎంత ప్రయత్నం చేసినా కూడా ఇతను లొంగడు. అతను ఏం చెప్తూ ఉంటారు, అమ్మ నువ్వెవరో నాకు తెలియదు, కాసేపు నువ్వు కూర్చున్నావు అంటే నీ కోరిక ఏంటో నేను చూస్తాను, లేకపోతే ఒకసారి మనం మాట్లాడదాము ఏంటో అని కూర్చోమంటారు అనమాట. తర్వాత రెండో రోజు ఏమో అడుగుతారు, ఏంటమ్మా అంటే నువ్వు నా యొక్క కోరికను తీర్చాలి అంటుంది ఆవిడ. సరే నాకు కొంచెం అంటే ఈరోజు ఇంకా నా జపం అనేది కంప్లీట్ అవ్వలేదు, ఇది అవ్వగానే నీ కోరిక తీరుస్తానని ఆయన జపం చేసుకుంటూ ఉంటారు. మళ్ళీ ఆయన ఎప్పుడైతే ఆయన జపం పూర్తయిందో చూస్తే రోజు మారిపోతుంది. మళ్ళీ ఆ రోజు జపం అయిన తర్వాత చూస్తానంట. ఇట్లా రోజులు గడిచిపోతూ ఉంటాయి. ఇంకా ఆవిడకి అర్థమైపోతుంది, ఇంకా మీరు చేస్తున్న జపం ఏదైతే నా ఉందో నాకు చెప్పండి, నేను కూడా చేస్తాను అని ఆయన దగ్గర మహామంత్రాన్ని ఉపదేశం పొంది ఆవిడ కూడా గొప్ప భక్తురాలు కాగలుగుతుంది అనమాట. కాబట్టి ఇట్లా చూస్తే ఈ ఎవరైనా సరే వీళ్ళందరూ కూడా చాలా తక్కువ వాళ్ళు అయి ఉండొచ్చు, కానీ వాళ్ళు భగవంతుని యొక్క భక్తిలోకి వస్తే పరమశాంతిని పొందుతారు అనేది చెప్తున్నారు. మరి అత్యుత్తమ సారం, భగవద్గీతలో అత్యుత్తమ సారం అనేది ఇక్కడ మనం ఈ 9వ అధ్యాయం చివరిలో, అంటే సగం భగవద్గీత పూర్తి అయినప్పుడు ఇక్కడ భగవంతుడు చెప్తున్నారు.
మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్తైవం ఆత్మానం మత్పరాయణః. నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో లగ్నము చేయుము. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామాలు అర్పించుము. అలా పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. ఎలా? మన్మన భవ మద్భక్తో, ఎప్పుడు కూడా నా భక్తుడిగా ఉండు, నన్నే పూజిస్తూ ఉండు. మధ్యాజీ మాం నమస్కురు, నాకు నమస్కారాలు చేసుకుంటూ ఉండు. మామే వైశ్యసి యుక్తవైవం, అప్పుడు నువ్వు యుక్తవైవం అంటే నిజమైన యుక్తి అనేది అంటే నన్ను పొందగలుగుతావు. ఆత్మానం మత్పరాయణ, ఎప్పుడు కూడా ఆత్మలో నా గురించే నువ్వు ఆలోచించడం వల్ల నువ్వు నన్ను చేరుకోగలుగుతావు అని చెప్తున్నారు. కాబట్టి మనం ఇలా ఎవరైతే దీన్ని పూర్తిగా క్షుణ్ణంగా అర్థం చేసుకోగలుగుతారో వాళ్ళని భగవంతుడు చాలా అంటే మనం భగవంతుని పట్ల ఎప్పుడైతే మనం ఆ ప్రేమ అనేది కలిగి ఉంటామో అప్పుడు అంటే మనం భగవంతుని ప్రేమిస్తామో అప్పుడు కృష్ణుడు కూడా మనల్ని ప్రేమిస్తారు. అది పరిపూర్ణమైన జీవితం అనేది ఇక్కడ చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మీరందరూ కూడా అన్మ్యూట్ చేసుకోండి, నాతో పాటు ఈ యొక్క మంత్రాన్ని ఒక 3 times చెప్దాము అందరం కలిసి. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే రామ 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 హరే హరే. ధన్యవాదాలందరికీ. కాబట్టి మనం ఈ యొక్క అధ్యాయం యొక్క సారాంశం ఏంటి? మనం భగవంతుడి పట్ల అసూయతో ఉండకూడదు, వినయంగా ఉండాలి. దేవుడు గొప్పవాడు, కానీ ఇంకా చాలా గొప్పవాడు. అలాగే అన్నిటికంటే ఉత్తమమైనది భక్తి యోగం. మనం ఎప్పుడైతే భగవంతుని యొక్క శరణాగతి పొందుతామో అటువంటి వాళ్ళని మహాత్ముడు అంటారు. కాబట్టి కృష్ణుడికి మనం భక్తితో ఏది ఇచ్చినా కూడా ఆయన ఖచ్చితంగా దాన్ని స్వీకరిస్తారు. అలాగే అతడు మనల్ని క్షమిస్తాడు, మనం చేసిన తప్పులన్నింటి కూడా క్షమిస్తాడు. మళ్ళీ భక్తియుక్త సేవలో వచ్చి మనం భగవంతుని చేరుకోవడానికి ఆయనే అవకాశం ఇస్తారు. కాబట్టి అంటే మనం ఇక మీదట అంటే ఈ యొక్క తప్పులనేవి చేయకుండా భగవంతుని యొక్క భక్తి మార్గంలో ఉండడానికి కూడా మళ్ళీ ఆయన అవకాశం అనేది ఇస్తారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. नामाचार्य श्री हरिदास ठाकुर की जय. पतित पावन श्री प्रपाद की जय. శ్రీమద్ భగవద్గీత की जय. హరే కృష్ణ మహామంత్రానికి జై. ఈ అధ్యాయం ఇక్కడితో మనకి పూర్తయింది. మనం ఇక్కడ విరామం తీసుకున్నాము. రేపు 10వ అధ్యాయం భగవంతుని యొక్క విభూతులు, భగవద్ విభూతి యోగం అని చెప్తారు. అలాగే అందులో చతుశ్లోకి భగవద్గీత అంటే 4 శ్లోకాలలో భగవద్గీత యొక్క సారాంశం అనేది కూడా ఉంటుంది. రేపు మనం అది కూడా చూస్తాము. అలాగే ఆయన యొక్క విభూతులు అనేవి చెప్తారు, అవి కూడా అర్థం చేసుకోవడానికి ప్రయత్నిద్దాము. ధన్యవాదాలు అందరికీ అటెండ్ అయినందుకు. రేపు కూడా ఎవరు మిస్ అవ్వకుండా అటెండ్ అవ్వండి.